ริสตินริเดลนักดำน้ำเอ็กซ์ตรีมประเภทฟรีดิวิ่งเจ้าของฉายาไอซ์แมนกับการให้สัมภาษณ์ในการร่วมงานเปิดตัวนาฬิกา Air Dox ที่ประเทศไทยWhen I was 6 years old, I start to go snorkeling in the sea, and with 10 I did the first scuba dive. And with 17 I saw a movie, The Big Blue, Le Grand Bleu from Luc Besson, and at that time I realized that there is a sport, it's called freediving. And since that time, so means now since 20 years, I go freediving.This was a luck because in 2002 I found the Guinness Book of Records and I saw in the book there is a guy from Italy who did 85 meters diving under ice and I decided to break this world record and the first world record of mine was 90 meter diving under ice and I really like it. It's really completely different to the normal free diving in the swimming pool.Because under the ice, you are not able to go to the surface whenever you want, and you have 2 degrees of water. And this is a really big challenge, and I like challenges, and that was the reason why I make another records under ice. So I have now 6 records under ice, 9 world records in total, and because I have so many ice records, they give me the name Iceman.The first world record was in 2003 and you know, I had a lot of pressure I made by myself because I know when I do the first world record everything is easier for the future. I had no sponsor at that time so I have to pay everything by myself. Before the record attempt I just had 5 days of training in the ice because normally I train in the swimming pool because in Austria we have just in the winter time the ice for a short period. So.I cannot really train under the ice and this was really hard for me the first time because I have no experience of setting a world record. Now it's getting easier and easier with every record, it's just the training but I know everything about the organization and this helps me now a lot. But for the first time there was a lot of pressure and after the world record attempt that I succeeded, this was the best moment in my life because all this big pressureis gone and this was a really nice moment for me. It was the most important moment in my life. When you break the first world record, you are so full of energy and positive things so that you want to have these emotions, these feelings again and again. And I think this is the reason why if you areone time world record holder, it's not enough for you, so you have to make many, many world records and this means you get automatically a champion because just one world record is nothing, but when you have 9 or 10, then you are a real champion and I think this is really important that you make not one record, that you make several world records. For me, a watch is really important as a sponsor because free diving is always connected to time. So when I go diving and I hold my breath, I always check out how long I can stay underwater. Even when I go deep diving, how long was the dive? So I'm always connected to time. So for me, it was really important to have a watch sponsor. But it must be a watch sponsor which I can really live with it. So I will never take another sponsor than Aedox.And I was really lucky because I'm also a great fan of the Class 1 power boat races. And I was invited 4 years ago to Dubai to see some of the races. And at that time, I met the first time Christian Hotz from Aedox. And we were just talking about free diving and watches and everything. And I was not really thinking that Aedox can be one of my sponsors at that time.But then Christian told me that he was making a new watch collection with the name Ice Shark. And I was thinking, hey, that's a cool brand for a watch, a cool name for a watch. And then I was talking about my ice records. And after that stories, we put it together and they make a really special limited edition of the Icemans. And now we have 2, now we are already making the number 3.And I'm really happy with this because normally you get a watch to wrist on your wrist and you wear
any watches from any brands. So, but what Aedox did for me was to create their own watch. So I'm the really lucky guy out of all the freedivers that has his own watch, not only just wearing a watch. การเปิดใจให้สัมภาษณ์ของคุณกิกกี้หรือศักนานานักแข่งรถชื่อดังชาวไทยที่เพิ่งคว้าชัยชนะจากการแข่งขันสุดโหดของสนามเนอร์เบอร์กริงประเทศเยอรมันเริ่มต้นเหรอครับจริงๆแล้วเนี่ยตอนผมเด็กๆเนี่ยผมชอบความเร็วมากๆแต่ผมก็ไม่รู้ว่าอะไรคือความเร็วคือตอนนั้นนะคิดว่าตัวเองรู้นะครับคิดว่าตัวเองฉลาดแล้วก็คิดว่าความเร็วความหมายคือเราจะต้องหารถแรงๆเคลื่อนแรงๆไปเร็วๆตอนนั้นไม่มีตังค์ที่ไปขี่มอเตอร์ไซค์รับจ้างก็เก็บตังค์ซื้อมอเตอร์ไซค์แล้วก็ไปโมอยู่แถวตลาดแถวสะพานแขวนนะครับแล้วก็ทำให้มันเร็วที่สุดแรงที่สุดอะไรที่หนักนี่เอาออกหมดเลยไฟหน้าไฟท้ายทะบงทะเบียนไม่ใส่สักอย่างเลยนะครับคือผิดกฎหมายยิ่งกว่าผิดกฎหมายนะครับจนผมได้มีเพื่อนนะครับที่มีความรักด้านมอเตอร์สปอร์ตเป็นเพื่อนสนิทผมชื่อจำเนี่ยพยายามดึงผมเข้าวงการแบบเฮ้ยมึงแข่งรถกับผมอะไรเงี้ยแต่ตอนนั้นผมจะต้องไปอังกฤษพอดีแล้วก็ไปเจอเพื่อนคนหนึ่งเป็นเพื่อนที่บ้ารถแข่งมากแล้วเขาเป็นแชมป์แรลลี่ของประเทศเขาด้วยเขาชื่อเซบาสเตียนนะครับเซบาสเตียนเนี่ยเป็นคนที่เอาเป็นว่าลากผมออกจากเตียงเนี่ยเพื่อไปวิ่งในสนามของวันที่ Ford บริษัท Ford เนี่ยเปิด scholarship ก็คือเปิดเหมือนเอานักเรียนมา100คนแล้วก็สอนเท่ากันหมดแล้วเอานักเรียน100คนเนี่ยมาทดสอบว่าคนไหนเนี่ยที่มีคุณภาพมากที่สุดแล้วก็สปอนเซอร์2ปีโดยที่ไม่ต้องเสียตังค์นะครับก็วันสำคัญก็อยู่ข้างหน้าแล้วนะครับก็คือวันอาทิตย์ที่ทางบริษัท Ford เนี่ยจะทดสอบนักเรียนนะครับที่เรียนในคลาสเขาเนี่ยทั้งหมด100กว่าคนและคัดแค่3คนเนี่ยเพื่อที่จะผ่านเข้าไปเป็นฟอร์ดนักแข่งฟอร์ดทีมสกอลเลอร์ชิพนะครับก็คือเป็นเหมือนทุนการศึกษาของฟอร์ดนะครับโชคดีมากครับวันนั้นเราอยู่ที่3นะครับเซบาสเตียนมาอยู่ที่1เลยเราอยู่ที่3ซึ่งมันไม่ได้สำคัญว่าอยู่ตรงไหนที่ไหนสำคัญที่สุดคืออยู่ผ่านที่จะเข้าไปสามารถที่จะเริ่มชีวิตมอเตอร์สปอร์ตอย่างเป็นทางการรางวัลที่ผมเพิ่งได้ผ่านมาเอาเป็นว่าเป็นรางวัลที่สำหรับผมเนี่ยมีค่าที่สุดในชีวิตนะครับเพราะว่าอย่างแรกเนี่ยเป็นถ้วยแรกที่ผมรับถ้วยแล้วน้ำตาผมแบบไหลไม่หยุดนะครับเพราะว่าสนามที่ Nürburgring 24 hour เนี่ยเป็นการแข่ง24ชั่วโมงไม่หยุดเนี่ยในสนาม Nürburgring เนี่ยทุกคนในโลกใบนี้ที่เป็นนักแข่งที่เก่งๆในโลกใบนี้ทุกคนพูดคำเดียวว่าไม่มีอะไรในโลกใบนี้ที่ยากกว่าสนามเนอร์เบิร์กริงซึ่งถ้าเราไปพูดกับนักแข่งชั้นนำทั่วโลกผมเชื่อได้เลยว่าทุกคนจะยอมรับคำนี้ว่าไม่มีอะไรยากกว่านั้นแล้วเพราะฉะนั้นครั้งนี้ที่ไปเนี่ยผมมีความตั้งใจที่สุดในชีวิตเพราะเรารู้ว่ายากทุกคนบอกว่าไม่มีอะไรยากกว่านี้ไม่มีอะไรโหดร้ายกว่านี้ไม่มีอะไรเสี่ยงตายกว่านี้แล้วมันไม่มีแล้วเนี่ยแล้วก็ซ้อมจนเราคิดว่าเราโอเคละหลังจากนั้นเราจะต้องไปแข่งทั้งหมด3สนาม3สนามเนี่ยจะต้องได้คะแนนสะสมที่ดีเขาถึงจะอนุญาตให้เราแข่ง24ชั่วโมงไม่ใช่ใครก็ไปแข่งได้นะครับแล้วก็เป็นสนามเดียวและคิดว่ามันไม่มีอะไรสูงกว่านี้ในโลกใบนี้นะครับสำหรับการแข่งรถแค่นี้คือผมคิดว่าผมทำหน้าที่การเป็นคนไทยและผมก็ดีใจจนตอนผมรับถ้วยผมก็น้ำตาไหลไม่หยุดแล้วครับ
ไม่รู้จะดีใจมากคือจะให้ได้ถ้วยดริฟต์อีก1,000ใบก็หรือว่าล้านใบก็คงไม่เท่าถ้วยเนี่ยครับก็ผมขอบคุณมากเลยครับพี่ๆน้องๆลูกบ้านอาที่ให้กำลังใจแล้วก็เชียร์ผมมาตลอดนะครับก็คิดว่าครั้งนี้ไม่ทำให้คนไทยทั้งประเทศผิดหวังครับทาง Adox แรกๆเราก็คุยกันเป็นแค่เป็นว่า introduce product นะครับว่ามันมี product อันนี้นะ made in Switzerland แล้วหลังจากนั้นผมเป็นพวกมนุษย์ชอบศึกษานะครับผมก็ไปศึกษาโอ้บริษัทเขาเก่าแก่ซึ่งเพียงแต่ว่าแค่เพิ่งเข้ามาในตลาดไทยนะครับซึ่งผมก็เห็นผู้นำบางประเทศใส่ซึ่งเราก็เห็นแล้วเราโอ้คือมันก็แปลว่าคงไม่ธรรมดานะครับแล้วก็หลังจากนั้นเนี่ยค่อนข้างรู้สึกgood impression หวังอย่างหนึ่งตรงที่ว่าเขาก็เป็นตัวหลักของสปอนเซอร์ WRC ซึ่งการจะเป็นตัวหลักสปอนเซอร์ WRC นี่เป็นเรื่องใหญ่เหมือนอยู่จะเป็นนาฬิกาจับเวลาให้กับวิมเบิลดันเงี้ยครับคืออยู่ก็ต้องไม่ธรรมดาครับผมเลือกใช้หลายรุ่นมากเลยครับมีทั้ง Grand Ocean นะครับมีทั้งไอตัว WRC อ่ะครับส่วนมากจะอยู่กับ2รุ่นเนี้ยเพราะว่า Grand Ocean เนี้ยสมมติตอนเราใส่สูทใส่อะไรมันก็จะเข้ากับเสื้อผ้าค่อนข้างดีแต่สมมติลุยๆก็จะใส่พวกประมาณนี้ครับเป็นยังไงกันบ้างครับคุณผู้ชมครับกับภาพที่ผมนำมาฝากคุณผู้ชมนะครับผมรับรองว่าผมจะมีเรื่องราวดีๆอย่างเงี้ยนะครับมาฝากคุณผู้ชมอีกเช่นเคยครับถ้าคุณผู้ชมติดตามชมรายการวันเวลานะครับและสำหรับใครนะครับที่ต้องการจะหาข้อมูลเกี่ยวกับนาฬิกานะครับสามารถเข้าไปหาอ่านได้จากนิตยสารวันเวลานะครับผมและสามารถติดตามชมรายการวันเวลาได้นะครับทุกวันพุธที่1และ3ของเดือนครับทางช่องกลางปีชาแนลแห่งนี้นะครับผมสำหรับวันนี้นะครับผมและรายการวันเวลาต้องขอตัวลาไปก่อนนะครับพบกันใหม่โอกาสหน้าสวัสดีครับ